พี่น้อง ทางบ้านก็มาซื้อปลาเนาะพี่น้องเนาะ ตอนนี้ โอ้ มีตัวใหญ่ๆ เลย กิโลละ 65 เนาะพี่น้องเนาะ ตัวใหญ่สดๆ โลดเนาะพี่น้องเนาะ นี่ ทางบ้านก็สิบอกพ่อแม่พี่น้องเขาเนาะ ถ้าว่าพ่อแม่พี่น้องเขาอยากกินปลานิลสดๆ เด้อพี่น้องเด้อ อยู่ที่ตลาดเอกชัยเนาะพี่น้องเนาะ กิโลละ 65 บาทได้พี่น้อง สดๆ โลด เลือกเอาโลด ตัวใหญ่ตัวน้อยเนาะพี่น้องเนาะ ฝากพ่อแม่พี่น้องเขาเนาะ กดติดตามไว้ เพื่อคำว่าได้ลงคลิปใหม่ๆ เด้อพี่น้องเด้อ ก็ขอบคุณขอบคุณพ่อแม่พี่น้องเบิดสู่ผู้สู่คนที่เข้ามารับชม กดติดตามช่องคำว่า แล้วก็เบิ่งคลิปให้คำว่าตั้งแต่ต้นจนจบเด้อพี่น้องเด้อ คำว่าก็สิได้จบคลิปไปก่อนแล้ว ก็ขอให้ทุกท่านเนาะ มีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไปเด้อพี่น้องเด้อ ก็สิกล่าวคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ